Katanya aku masih kecil guys, kok pintar masak katanya.你估下我幾多歲？我點鬼知啫？咁容易知啊！你真係估下啫嘛。估下喎，有時係咪好多容易識人㗎。係咪40歲啊？我點鬼知佢？我啊，你睇我。我睇你，哎呀，你真係好新咗。有冇40歲啊？我冇。冇30。都冇啫，你咪廿零歲。20 berapa katanya itu, paling 20-an berapa. This you say 街坊。街坊。個咩嚟㗎？係呢個咩嚟啊？食雞啦。唔係呢個話食就食，人啲好食好襟食㗎。好襟食。哎呀，卡聲！卡聲！我真係好驚卡聲嗰啲人。係買手咯，唉。